台语字无歌，台语字无歌啊无，会个何以字个可？那么o b，何时得特无支持？台语字无歌啊无，会个何以字个可？那么o b，是得特有支持。台语字无歌啊无，会五互伊字高考。落毛温烫学宝宝，抱手倒头有做错。台语字无歌啊无，会五互伊字高考。落雨温烫学宝宝，抱手倒头有做错。声母有无、个、和、日、个、可、那、么、呢、不、是、的、特、支持。韵母有啊、a、e、o、u。文化辅音有半母音入声的韵母 h、p、t、k、h、g、b、d。片化韵是片音的意思。台语字无歌，欢喜小宝学台语，作者曾文良。